学孔子学院工作人员的祝福，也感谢他们对这个社区、对这个城市的贡献。让我们再次把掌声献给他们。Let us give them a big round of applause. 现在我们演出就正式开始。草长莺飞二月天，拂堤杨柳醉春烟。又一个美好的春天已经来到。我们的第一个节目是来自楚灵舞蹈团的小朋友们，他们将为大家奉献一支舞蹈《早春》，大家掌声欢迎。Five students from Chu Ling Dance Academy. It's called Early Spring. Let's now leave the floor to them.